ފުރުސަތުގަ ދަންނަވާލަން ބޭނުންވަނީ ހުޅުމާލޭގަ ދެވަނަ ފޭސްގަ ދިރިއުޅޭ ކުއްޖެއް. އޭނަ އެ ކުއްޖާގެ ބެލެނިވެރިޔާ ބޭނުންފުޅު ވެލައްވަންޏާމު ޖާގަ ނުދެވި ނުހުންނާނެ މިހާރު. ހުރިހާ ދަރިވަރުންނަށް ވެސް ޖާގަ ދެވިފައޭ ހުންނާނީ. ހަގީގަތުގަ އަޅުގަނޑު ހަމަ ބެލެނިވެރިންނަށް ކޮށްލަން ބޭނުންވާ އިލްތިމާސަކީ ވެސް މީ. ހުޅުމާލޭގެ ދެވަނަ ފޭސްގެ ޖާގަ އެބަހުއްޓޭ. ކޮންމެހެން މި ދަރިވަރުން ގޮވައިގެން މާލެ ވަޑައިގަންނަވާނެ ކަމެއް ނެތޭ. ވަގުތުގެ ގޮތުން ބެލިޔަސް، އަދި މި ސައިކަލުގަ ކުދިން މި ގޮވައިގެން ދަތުރުކުރުމުގެ ރައްކާތެރިކަމަށް ބެލި ކަމުގަ ވިޔަސްމެ، ދަރިވަރަށްވެސް އެންމެ ވަގުތު ސަލާމަތްވެފަ، ބެލެނިވެރިޔާއަށްވެސް ވަގުތު ސަލާމަތްވެފަ، ރައްކާތެރިވެސް ގޮތަކީ ޖާގަ ލިބެން ހުރި ގެޔާ ގާތުން ޖާގަ ލިބެން ހުރި ސްކޫލަށް ބަދަލުވެލުމެއް. އަޅުގަނޑު މި މައުލޫމާތަށް ބެލިއިރުގަ 800ޔާ 900ޔާ ދޭންތެރޭގަ ދަރިވަރުން ހުޅުމާލެއިން މާލެއިން އާދޭ. އަޅުގަނޑު އިއްޔެކަ ސްކޫލަށް މި ހަމަ މި ތައްޔާރީތައް ބަލާލަން ދިޔައިން. ވަރަށް ހިތްހަމަޖެހޭ ހިސާބުގަނޑުގަ ސްކޫލުގެ ތައްޔާރީތައް ވަމުން މި ދަނީ. ކުރިން ހަމަ ޕްލޭން ކޮށްފައިވާ ގޮތަށް ދިރާސީ އަހަރު ފެއްޓޭއިރުގަ ވަސީލަތްތަކާއެކުގަ އިރާދަކުރެއްވިއްޔާ ﷲ ރަޙްމަތާއެކުގަ ސްކޫލް ހުޅުވިގެން ދާނެ. ދެން މި 50ކަށް ވުރެ ގިނަ ކްލާސްރޫމް އަދި އެހެނިހެން ވަސީލަތްތައް ވެސް ހިމެނޭ ސްކޫލެއް. މިހާރުވެސް ގާތްގަނޑަކަށް 1800 ދަރިވަރުންގެ ޖާގަ ދެވިއްޖެ އިނގޭތޯ. އެހެންވީމަ މި 1800 ދަރިވަރުންގެ ޖާގަޔާ އެކުގަ ހުޅުމާލެއިން މާލެއަށް އަންނަ ދަރިވަރުން އިންތިހާއަށް މަދު ކުރެވޭނެ.